เจ้า วันนี้เฮาจะมาเยียะแก๋งแคนะเจ้า แก๋งแคป๋าหลิมเจ้า หรือป๋าช่อนเจ้า เป๋นป๋าตี้เฮาเซาะมาคนเดียวเนาะเจ้า ได้สองตั๋วมา ได้มาสองตั๋วใหญ่ๆ เลยเจ้า ส่วนผสมนะเจ้า มีผักต่างๆ มีป๋าหลิมเจ้า หรือป๋าช่อนเจ้า สองตั๋ว มีพริก มีข่า หอมแดง หอมขาว ตะไคร้ เกลือ กะปิเจ้า ทุกอย่างเฮาเตรียมไว้เรียบร้อยหมดแล้วเนาะเจ้า เฮาก็จะมาเริ่มกั๋นเลยเนาะเจ้า ตั้งหม้อใส่น้ำมันละไว้เลยเจ้า น้ำมันเริ่มฮ้อนก็ใส่พริกแก๋งตี้เฮาตำไว้เมื่อกี้ลงไปเลยเจ้า คั่วพริกหื้อหอมเลยเนาะเจ้า ถ้าบ่คั่วพริกหื้อหอมแล้วใส่ป๋าลงไปมันจะมีกลิ่นคาวเนาะเจ้า พอพริกเริ่มจะได้หอม หรือว่าเริ่มได้ตี้แล้วเนาะเจ้า เฮาก็ใส่ป๋าลงไปเลยเจ้า ค่อยๆ ผัดหื้อเข้ากั๋นเลยเจ้า แล้วผัดหื้อหอมๆ เลยเจ้า พอป๋าเริ่มหอมหน้อยเนาะเจ้า เฮาก็ใส่น้ำล้างโคกลงไปเจ้า จากนั้นก็รอแหมสักกำเนาะเจ้า คั่วป๋าเมินหน้อยนะเจ้า เปื้อจะได้บ่คาวเนาะเจ้า เริ่มหอมแล้วเจ้า พอเริ่มหอมแล้ว เริ่มได้ตี้แล้วเนาะเจ้า เฮาก็จะใส่น้ำลงไปเลยเจ้า เติมน้ำลงไปสักเกิ่งหม้อนะ ถางนะเจ้า จากนั้นก็ตั้งละไว้หื้อน้ำเดือดแหมกำเนาะเจ้า น้ำเริ่มเดือดแล้วเนาะเจ้า เฮาก็จะใส่ผักแคลงไปเลยเจ้า ผักแคนี่ก็เป๋นผักบ้านเฮาเองเจ้า บ่ได้ซื้อนะเจ้า เก็บต๋ามหมู่บ้านนะเจ้า มีผัก มีตูน มีดอกงิ้ว มีผักแขบ ผักเผ็ด ประมาณนี้ล่ะเจ้า จากนั้นก็รอหื้อผักมันสุกเนาะเจ้า วันนี้แก๋งเมืองๆ เลยเจ้า พอทุกอย่างเริ่มสุกแล้วล่ะเจ้า เฮาก็จะได้ปรุงรสนะเจ้า เฮาก็จะปรุงรสโดยชูรสนะเจ้า ใส่ชูรสลงไปหื้อหน้อยเจ้า จากนั้นก็รอแก๋งสุกแหมสักกำนะเจ้า เริ่มหอมแล้วเจ้า ป๋าหลิมนี่จะแน่นนะเจ้า เป๋นป๋าตี้เซาะคนเดียวจะแน่นกว่าป๋าตี้เฮาเลี้ยงเนาะเจ้า จิ๊นจะแน่น แล้วก็หวานตวยเนาะเจ้า เป๋นป๋าธรรมชาติเนี่ยนะเจ้า สุกแล้วเนาะเจ้า ก็ตักใส่ถ้วยใส่จานไว้เลยละเจ้า กิ๋นกับข้าวนึ่งฮ้อนๆ เจ้า ลำขนาดเลยเจ้า ฝากกดไลก์ กดแชร์ กดติดต๋ามตวยเนาะเจ้า หอมๆ เลยเจ้า เสร็จแล้วเจ้า แก๋งแคป๋าหลิมเจ้า แก๋งแบบเมืองๆ เลยเจ้า มากิ๋นตวยกั๋นเนาะเจ้า หอมๆ เจ้า น่ากิ๋นก่อเจ้า ฝากกดไลก์กดแชร์ตวยเนาะเจ้า ขอบคุณเนาะเจ้า